아버지, 할매와 저녁도 싫어 싫어입니다. 쓸데없는 소리 하지 말고 내가 술이나 좀 사옵나. 넌 꼬라지가 딱 내 겉마 닮아갖고 대알에 굵어지면 도망갈 새끼인따라. 고단까지라. 네나 애초에 태어나지 말았어야 했어. 네 맘보면 속에서 찬물이 난다 이 새끼야. 차라리 마 뒤져 부라. 무슨 놈의 애비가 지 아들 생일날도 모르고. 니 좋아하는 짜장면 시켜놨다. 어유가 묵자. 아, 할매. 박스 주고 얼마 번다고 짜장면을 시키노? 귀 않다. 어유가 묵자. 너한테는 한계도 안 아깝다. 이 할매가 참말로 미안하데이. 미안하데이. 할매 나는 이 세상에서 우리 할매가 제일 좋다. 응? 그러니까 내한테는 미안해하지 말해이. 알았제? 알았다. 어유가 묵자. 알았다. 어유 먹으라. 아이고, 생일에 짜장면 갖고 되겄나? 이 육수를 맛있다. 햄매 안 넣었나? 요한이나 어유 먹으라. 알았다. 자, 먹으라. 그렇지. 아버지. 왔나? 밥 먹으나? 네, 아버지는요. 네 엄마 먹는 거 보고. 네. 주세요, 제가 할게. 응? 우리 엄마 잘 먹는다. 네 힘들지? 아니요. 괜찮습니다. 힘들면 엄마가 힘들지. 네 엄마 강한 사람이 돼. 네. 이제 엄마 집에 들어가 있어. 내일 일도 많으실긴데. 네가 지금 아버지 걱정해 주는 기가? 몸이 건강하시야 권수도 하신다 아입니까? 그래. 엄마. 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 뭐하노? 니는? 라이딩 안 뜨거워. 하천으로 원하니.